평풍바위쪽에 엄청난 벽이 있고 평풍바위 안쪽에 한식동굴이 있는데 동굴의 깊이가 대략 20m 정도 되네요 한식동굴 사이로 반통이 되어있습니다 굴이 대단하다 물이 넘어오고 걸어서는 갈만한데 패들로는 갈등 다시 나가보겠습니다 한식동굴 한식동굴 경풍바위쪽으로 오길 잘했네요 엄청난 엄청난 대단하다 나무도 좋고 전망대도 좋고 나무도 좋고 마무리하겠습니다 주변에 굴이 일주일 일주일 굴이 이승 감사합니다.